안녕하세요. 오늘은 비수리에 대해서 소개하려고 합니다. 비수리는 여러 해 살이 풀입니다. 비수리는 시골에서는 다 자란 풀을 잘라서 빗자루를 사용해 왔습니다. 한방에서는 비수리를 야관문, 삼엽초, 야개초, 사태초, 야패초, 음양초, 배문초, 공모초 등의 이름으로 여러 지방에서 사용하고 있습니다. 비수리는 동의보감이나 향약집 성방에 나오지 않는 식물이지만 중국에서는 다양한 질환에 대한 임상보고가 있습니다. 비수리의 잎과 줄기, 뿌리에는 피니통, 페놀, 플라보노이드, 탄닌 등의 성분이 들어있어 기침을 줄이고 가래를 삭히며 천식 증상을 가라앉히는 효과가 있습니다. 비수리는 맛이 약간 쓰고 매운데 그 성질에 대해서는 책마다 약간씩 다르지만 약간 차다고 볼 수 있습니다. 비수리는 염증을 가라앉히고 뭉친 피를 잘 풀어줍니다. 그래서 위염, 장염, 기관지염, 방광염, 요도염, 질염, 피부염을 치료하고 타박상이나 어혈을 풀어줍니다. 비수리는 독이 없습니다. 누구나 먹어도 괜찮습니다. 비수리는 잎, 줄기, 뿌리를 약초로 씁니다. 비수리를 잘게 썰어 그늘에서 말린 것을 80g에 물 1.8리터를 붓고 약한 불로 달여서 하루에 3회씩 한 컵씩 마시면 됩니다. 그러면 기관지염, 천식, 기침, 가래가 심할 때 마시면 2, 3일 만에 효과를 본다고 합니다. 간열로 눈이 침침하고 눈이 충혈될 때 비수리 40g과 꿀 약간에 물 1리터를 붓고 약한 불로 달여서 하루에 3번씩 마시면 됩니다. 그리고 가을철에는 비수리 씨를 받아 가루내어 한 번에 4g에서 5g씩 먹거나 꿀로 반죽하여 환을 만들어 장복하면 눈이 밝아지고 눈병에 걸리지 않는다고 합니다. 당뇨에도 비수리 30g에서 50g에 오골개를 넣고 푹 고아서 먹으면 됩니다. 그리고 말린 비수리 40g에서 80g을 물을 붓고 물이 절반으로 줄 때까지 달여서 자주 마시면 효력을 본다고 합니다. 그밖에 설사와 급성위염, 기력 부족, 허약 체질에도 먹으면 좋습니다. 그리고 줄기와 잎으로 당금주를 해서 마시면 좋습니다. 책에는 당금주를 먹으면 강정제에 좋다고 하는 데도 있고 강정제에 효과가 없다고 하는 데도 있습니다. 강정제는 대해서는 저도 효과가 없다고 봅니다. 당금주를 하루에 한 잔씩 마시면 빈혈과 종기, 급성위염과 위궤양, 결막염과 눈병 등에 좋다고 합니다. 오늘은
비수리 야관문에 대해서 설명하였습니다. 감사합니다.